차량 천천히, 조금만 천천히요. 국민의 고통에 울부짖어 인천 시민 여러분 함께 해주십시오. 인생 바탕 외교 청사 윤석열을 사랑하라. 햇빛수가 웬 말인가 해양둥이 기억나라. 민생 파탄 외교 참사 윤석열을 탄핵하라. 탄핵하라 탄핵하라 탄핵하라. 전쟁 불안 군력 외교 윤석열을 탄핵하라. 탄핵하라 탄핵하라 탄핵하라. 이게 나라냐. 이게 나라냐. 국민이 못 살겠다. 윤석열은 내려와라. 내려와라 내려와라 내려와라. 정치 탄압 일삼는 윤석열은 내려와라. 내려와라 내려와라 내려와라. 국민이 다 죽겠다. 더 이상은 못 찾겠다. 윤석열은 내려와라. 내려와라 내려와라 내려와라. 인천 시민 여러분 이제는 함께 촛불을 들어줄 때가 되었습니다. 함께 투쟁해 주십시오. 통합정치 독재정치 윤석열을 내려와라. 내려와라 내려와라 내려와라. 민생파괴 경제파괴 외교파괴 윤석열을 탄핵하라. 탄핵하라 탄핵하라 탄핵하라. 윤석열을 탄핵하라. 탄핵하라 탄핵하라 탄핵하라. 윤석열은 후쿠시마 원전 해폐수 해양 투기를 반대 천명하고 국제해양재판소에 제소하라. 제소하라 제소하라 제소하라. 아름다운 바다의 해폐수가 웬 말이냐. 일본은 해양투기를 중단하라. 중단하라 중단하라 중단하라. 더 이상 못 참겠다. 윤석열은 내려와라. 내려와라 내려와라 내려와라. 지금껏 국민들은 고통 속에서도 참고 버텼습니다. 그런데 지금도 코로나가 늘어나고 있다고 하는데도 방송에서 따로 주지도 않고 있습니다. 국민이 병에 걸려도 각자 도생. 이런 정권 지켜봐야 됩니까? 지켜봐야 됩니다. 더 이상 못 참겠다. 윤석열은 내려와라. 내려와라 내려와라 내려와라. 국민은 다 죽어가는데 외국 나가서 외국에는 국민 혈세를 펑펑 쓰고 있답니다. 이대로 지켜봐야 됩니까? 이대로 윤석열을
10건만 여기까지 돈다면 대한민국은 어떻게 됩니까? 민생 파탄, 외교 참사, 전쟁 불안, 권력 외교, 더 많은 명분이 충분하기에 더 이상 국민들은 윤석열을 대통령으로 인정 못합니다. 윤석열은 내려와라. 윤석열은 내려와라. 참 부부 잘난 덕에 죄를 짓고도 처벌받지 않는 이런 세상이 공정한 세상입니까? 법무부 장관의 딸이라 하여 범죄가 드러났음에도 불구하고 처벌받지 않고 있습니다. 헌데 조국 전 법무부 장관 가족들은 어떻게 됐습니까? 이게 법 앞에 평등한 세상입니까? 누구는 처벌받고 누구는 처벌받지도 않는 이런 세상 지켜봐야 합니까? 공정한 세상, 공정한 기회를 가질 수 있는 대한민국을 만들기 위해 국민들이 나서야 합니다. 우리는 국정운영만 잘했다 하여도 이렇게 거리로 뛰쳐나오지 않았습니다. 여야 민주당, 국민의힘당 정치의 색깔을 떠나서 대통령으로 당선되었다는 걸 인정하고 국정운영만 잘하였다면 아스팔트 위에서 투쟁을 벌이지 않았을 것입니다. 그런데 윤석열은 어떻게 하고 있습니까? 술채 먹고 있습니다. 대한민국을 망가뜨리고 있습니다. 불과 1년여 남짓 전, 불과 2년 전만 해도 대한민국 국민으로서 해외에 나가면 대우를 받고 대한민국 국민이란 게 자랑스럽게 우리가 떳떳하게 다녔습니다. 헌데 정권 바뀐 지 1년 갓 지나서 지금 나라가 어떻게 됐습니까? 해외에 계신 동포분들께서조차도 대한민국 국민이란 걸 말하기가 너무나도 창피하다고 합니다. 어떻게 이렇게 나라가 망가질 수가 있습니까? 이대로 지켜봐야 합니까? 인천 시민 여러분, 이제는 심판해야 할 때입니다. 민생 파탄, 외교 참사, 윤석열을 탄핵하라! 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 전쟁 불안, 군용 외교, 윤석열을 탄핵하라! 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 국민이 명령한다! 윤석열은 내려와라! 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 음악 한 곡 듣고 가겠습니다. 군사독재도 출탄정권도 쓰레기정권 다 겪어봤지만 나 살다 살다 나라 민족 싹 팔아쳐먹는 나
이런 새끼는 처음이라네. 국민 세운 나라 싸워서 지킨 민주화 평화 통일 반전반의 쌍바라 처먹은 이 새끼 도대체 누구냐. 미국 일본의 간첩 새끼냐. 전쟁이들 전쟁터에 끌려가기 전에 저 새끼 끌어내리세.